台語讀唐詩。唐章帝南西婉月的山陰崔小虎，作者王昌齡。詩篇高傲南西時，開為月初土，清輝淡水墨，引用在長河。冉冉舉螢虛，亭亭變金鼓。美人清江畔，是夜月吟苦。千里寄思妇，微風吹難渡。簡介：婉月對賞月意思。規篇呢分成三段，前四句對描寫賞月心境，中兩句呢對月感嘆，後面四句呢因為賞月來懷念山陰的摯友崔小虎。雖然分成三段分解，也毋過每一段呢攏總環環相扣，親像一氣呵成，堪稱是五言古詩的佳作。起句呢，就點明講，佮伊這輩小弟佇南山的寺院，拍開窗簾向外來觀望，一輪的明月拄拄升起來，皎潔的月光照亮在粼粼的水波，佮樹的樹木之上，月光樹影隨波搖晃，暗映在窗戶之中，格外清新。這句的引用，親像畫龍點睛，將水月融合在一處，妙句如此。將這兩句的比喻呢，也令人稱絕。因為自古以來呢，月是經過千千萬萬擺，圓了閣再曲，曲了閣再圓，光閣再暗，暗變成光。但是人呢，虛幻不實，變化無常。月光依然，人生無常。由對月感慨，引發對月來懷友，遙念遠在山陰的崔小虎，推心置腹至交，恪守靈犀相通。伊認定此時此刻，伊肯定仝款佇山陰的清江河畔，苦吟懷鄉的詩章。雖然相隔千里，也毋過伊好朋友崔小虎佇山陰的聲名遠播，就敢若像芬芳的蘭花杜若一樣，隨風吹送。在幽暗佇南山寺院的伊呢，也感受到溫香的氣息。讀書的囡仔袂學歹，有氣質閣有文采，讀書快樂哦。